ผู้ใดมีความคิดตื่นโตตลอดเวลา สิบ่ขี้หลงขี้ลืมนะ แต่ผู้เฒ่าคู่มื้อนี่ ผู้เฒ่ามักเฮ็ดแต่บาป สิบาปไปไหนก็ไปวัดบ่เซาอยู่ ไปวัดดู๋บ่ได้ก็บาป ผู้เฒ่าเดียวนี่ กูจะควมหลายคน ใหญ่จะเห็นคนมีบุญไปวัดบ่ กับคนบ่มีบุญไปนำกัน เคยเห็นบ่ คือใหญ่ คนมีบุญไปวัดนี่สินั่งบ่ปากตั๊ว กราบพระแล้ว เทกับข้าวแล้วก็นั่งเบิ่งหมู่เขา ซุมขี้บาปนี่เสียงดังกว่าหมู่ ย่อมาอีห่ามึงจ้า เอามาใส่ประเคนเพิ่น มาแนวน้อยนั่น ยกประเคนพระ ก็ถวายพระแล้ว พระให้พรน่ะ สาธุ ถืกเลขนี่เด้อ อันผู้มีบุญนั่งยิ้มนบซื่อๆ ก็เฉย บัดพระให้พรแล้ว ผู้บาปเอาบาปบ่ได้บาป เอาหมากไปเขียนในหางมันแพงหลาย เป็นตาแสบพะโล้ ยำกับกับไปสี่หาซ้ำ เอาบาปโลดบาป เอาบาปจังใด อีหมอกูซังอีลูกไผ่กูแฮงแฮง มื้อใดก็ตื่นสวยสวยอีปอบมัน กูสิบอกลูกกูตายอยู่ เท่านั้นก็บาปนำกันนั่งข้างกัน มึงยังไข้เด้อ กูแฮงเมื่อยกับลูกเขยกูแฮงแฮง บอกหยังก็ครับ แต่กูบ่เฮ็ด บอกว่าอย่ากินเหล้าเด้อก็ครับ มื้อคืนก็เมามาตี 2 ก็มาหักแต่อมมันกิน กูล้างหน้ามื้อเช้า กูจะได้จังล้างมีตอนสิ้นนะ นี่เฒ่าขี้บาป ไปวัดก็จะไปเอาบาป แต่ผู้มีบุญนั่งเฉยได้บาป เบิ่งเขาบอกกันก็ เออ บ่เอาบัดนี้เหลือพาขนมหลายๆ ตัวแม่บ่เอาบ่ สู้เอาซะ บ้านกูหลายอยู่ดอก บ่เป็นหยังดอก เขาแจกไปโลด เฒ่ามีบุญบ่เอาเลย เฒ่าขี้บาปเสี้ยนกระดาษ นั่งเฉย เขาเหลือเอาในกูเทใส่กระดาษจนเต็ม เอาผ้าไปเรียงโป๊กไปอีก เมื่อแล้วบอก เมื่อแล้ว เมื่อแล้ว เอาเวลาเมื่อแล้ว ไม่ให้อยู่เฮือน โชคดีเด้อ พนักงานคือตำต่อ ขาดขัวเงินกูอีก